오늘 먹을 것은 치즈 돈까스요. 제가 직접 했고요. 깻잎이요. 그리고 제가 제일 좋아하는 짜장밥이요. 사실 이거 없어도 여기에다가만 밥 다 먹거든요. 맛있겠다. 네, 짜장. 와우, 녹아요 짜장이. 음. 이거 방금 한 거라 손으로 못 집어요. 너무 뜨거워요. 방금 했거든요. 치즈가 공기가 치즈 늘어나는지. 치즈가 그래요? 그렇게 늘어나진 않네요. 맛있다. 깻잎 한 개만 있어 사실 밥 다 먹는데. 이게 뭐예요? 이런.
맛있다. 오. 와. 양파도. 와, 치즈 뭐예요? 치즈 돈까스는 집에서 죄송해요. 해 먹어야 되겠다. 와. 아. 네 번째 게 먹는 게 따뜻하고 제일 맛있네요. 첫 번째 거 엄청 뜨거웠고요. 아. 이거 라면 먹을까?